هاي سيدي كان صباح الله سنا صباح تيك مورنينغ مورنينغ غوتي كنا وين تو أجي بتشكان لغا فروس دي سكيل نا تو تينجون أسي تو تينجون بيجا ولا أسي إتو سب سد عمره لا إتو سب سد شتو لا أرو إتو ميدلو لنا أرو تلا ما تو تدي تاكان لغا بوكس كان كي كي ركي كوري دي أسي أجي كلاس تيجا بوكا نه تو مبين نه أرو 2024 دي بي ستارت ولكن يقولون আৰু এটো টমেটো অনিয়ন গার্লিক আৰু জিঞ্জাৰ মেইন কোনা ৰাখি কিনা আছে তো এটা গেষ্টে বাত উঠাই কিনা আছে বাতটো পাতি যাইছে হলে বি গেষ্ট ওলাবলে দিব এটো পছতে এটো খতম হোৱা পছতে ওলাই কিনা ফ্রাই রাইস বনাই দিব আৰু মই খানটো কিনিকা হ'ব এটো বি নাজানি হৈ কিনা আছে মই কি দুজন তো খাই কিনা ওলাব না টিফিন লৈ যাব এটো বৈ বেছে দুজন বিনা তো এনেকৈ ৰেডি কৰা তাম তেওঁৰ আপুনি খানকে দেখিব ৰেডি হৈ যাইছে তাইতো ক্লাছ এইট এ দিছ ইয়াৰ ফাৰ্ষ্ট টাইম হাই হাই ৰেডি হৈ যাইছে এ লাষ্ট দিছ ভিডিঅ' পকিব ৰ'তো ডাঙৰ হ'ল চকৰা এ শুনো হাই এইটো নিদ ল'লা মই লগা মটো লা লাগি মটো লা আৰু এইটো মই লাভ ভাই দুইটা থাকিব ঘুমাই আছে বিতো ماذا تفعل؟ রোজাতে তিনজনটো বাদ খাবলে রেডি আমরা ব্রা খেলাবলে আছে তো দোকান তো পুরা লোক তারা তারে আছে পুরা ভিডিও তো লব না পারবো হলে বি ইনি উলা দাম দিয়ে আর একবার লোক করব মখান না এনে কাতে খান লাগা এনে কাতে খান লাগা টিফিন খান ইদু টেক কোড এফ সেটা লোক করব দে আচ্ছা তখন লা টিফিন তো পুরা রেডি হয়ে যাচ্ছে ফ্রাই রাইস না পোর্ক ফ্রাই রাইস রোজাতে এখন বাদ খাবলে আছে কি এখন লা সবজিটু তো বিফ স্কিন উইথ কলার না ইনকা প্রেসার কুকার পুরা ফুলাই ফুলাই কিনা সাবি তো ইমান নরম হয়ে গেছে ও মাকে বড় খেলাছে তখন কে আমুত লেখা এনা না তখন বাদ খা পিছাইতে টিফিন পেকিং করে না মুখন ওলাই যাব তো ওলা তবে লোক হবে নে হ্যালো হাই ওখান রেডি করনা এটা স্কিল কে ওলা আছে আর ট্রাফিক জ্যাম থাকছে না তো কারণে হলো ওকে লইছে হাই শুনে পুজান এটা তো ঘরে চলে আসে মই না স্কুল পৌঁছে কেন ফোন করবো ফোন করবো স্কুল পৌঁছে কেন লোক করবো কার না হাই শিবে হাই শিবে ভাই হ্যালো মহিলা মাকে তো বাজার যাই কেন আছে মার্কেটে বাচ্চা দুজন তো ইনিগা রেখেছে ডাঙ্গুরলা ছোকরি আর ছোকরাকে আসল তো তাই লগা ক্লাস তো আজি নহয় না হলি পি তাই যাব যাব কৈ থাকছে এইটো কাৰণে ড্ৰেছ চেঞ্জ কৰি কিনে আনি যা লগাই আছে তো আজি তো তাই লগা ক্লাছটো নাই তখন তো ফেব্ৰুৱাৰী ডেট ওৱান ডে ষ্টাৰ্ট কৰোঁ তো আচলতে এনেই ড্ৰপ কৰি যায় যায় না হলি পি আজি তো ফাৰ্ষ্ট ডে আছে তো এনেই ৰখি ল'ব কৈ কিনে আৰু এনেই মাইকী পি অলপ শ্বপিং কৰিব কয় কাৰণে ৰখি দি আছে উপায় নাই তো এনে হয় না ঠিক বাচ্চাখন ক্লাছ ছুটি হৈ গ'ল 1:15 1:15 না এনেকাতে ছুটি হ'ব তো এনে না যাতাম তে লোক কৰিব আৰু তাতে পৰা মই খান বাই বাই কৰিব তাই লগত টিফিন বেন যাইছে তাই খাই যায় এতিয়া মাংস আৰু বাত
لنا لا انت تشويني pura din pura din garite bohi bohi gina ro tai chocolate kha se koi cake sabi to appa appa bala se na nai bala se bala se na ita 11:30 nika ho gina se bacha khan bi chuti break na तो टिफिन खाने का ऐसे बजे कम भी ना और पेरेंट्स का तो जगह रुकी था कि मुखन नहीं होता है ना तो मैं लगा कि तो मैं लगा चर्बी ना पतलू ले दाजू पतलू ले तो ये ना रुकी ऐसे बजे कम के ऊपर ना इतना 11:30 निकल होगी ना से 1:15 निकल जो छुट्टी हो तो पीछे तो लोग को बारो मुखन फाइनली छुट्टी हो जैसे तक नहीं क्या मिमी हिग्दा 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 ये लोग घर लोगन तो आज तो इन्हीं फर्स्ट दिन है ना तो पूरा दिन पूरे किलो से उपाय नहीं और सबसे छोटा वाला छोकरी और महिला माकी तो गाड़ी जरूर कैसे इधर जाके ना लोग करवो मखन चल दर्द ना वीडियो में लास्ट नहीं है को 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 इन्हीं तकन लगा फ्रॉस्ट दिन लगा क्लास है ना तो इन्हीं यह तरह की ताकि बोल करने में व्लॉग बना लाए ऐसे लोग शेकोले तो मन की पब्बी नहीं ना चलो मैं बैग पकिए ऐसे इन्हें उन्हें दू गरीब पहुंची की ना लोग करो मकान अच्छा ठीक है से मकान जा बोल मैं किन पुलिस पंचे से गोर पंचे बोले हो जैसे मचा कान ये सब लोग ही ना तो वीडियो तो मने कर लो बो बाय बाय शिवे बाय बाय शिवे बाय बाय शिवे चलो ठीक है से तो कौन से ना आज ला वीडियो तो उसे कुले नहीं आज फर्स्ट दिन था इसे मचा कान लाना तो इधर ने मेमोरी मेमोरी रखी थी बो करने नहीं वीडियो बना ला था तो आज ला वीडियो तो मने कर लो और मला नेक्स्ट वीडियो दे लोग करबो रिमेंबर लाइक शेयर और सब्सक्राइब कर दो भी और मला नेक्स्ट वीडियो दे लोग करबो दे चो बाय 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 बाय